所特殊的老挝學校為何在廣西開辦？一段難忘的歲月連起廣西和老挝的手足情誼。連線東盟馬上播出。 ເດັກຂອງແຕ່ລະຄົນລ້ວນແຕ່ລືມຍາກ. ຕະຫຼອດຊີວິດຂອງຂ້ອຍ, ຂ້ອຍຈະບໍ່ສາມາດລືມໄດ້ໄລຍະເວລາທີ່ຂ້ອຍດຳລົງຊີວິດຢູ່ໃນໂຮງຮຽນ 67 ເພາະວ່າມັນເປັນຄວາມຊົງຈຳທີ່ດີງາມ. ຢູ່ໃນຄວາມຝັນຂອງຂ້ອຍ, ໄດ້ກັບຄືນໄປບ່ອນທີ່ລຶ້ງເຄີຍບ່ອນນັ້ນເລື້ອຍໆ. 這些客人就是40多年前在這裡學習的老挝學生。1967年，依據老挝戰爭形勢需要，老挝人民黨在中國共產黨的幫助下，秘密轉移老挝幹部子弟學校到廣西南寧辦學。當時學校轉移的時間1967年，對外稱為67學校。從1967年到1976年，在南寧辦學的9年時間裡，這所學校共計培養從幼兒園到小學六年級1074人。1967年，我們國家經濟非常困難，老挝師生剛到中國時，衣衫襤褸，骨瘦如柴。根據協議，中方負責建校建房，學生宿舍、學校教室、辦公室都是清一色的樓房，學校禮堂、食堂寬敞明亮。現如今，我們依然能看到當時學校建設的防空洞。據說，這條防空洞一直通到邕江邊，可見中方想得周到。當時老挝師生糧食供應充足，學校食堂餐餐有肉，每週放兩場電影，假期到廣西各地旅遊參觀。中方無微不至的關懷體現到諸多生活細節。黃比東教練是廣西乒乓球女子主力選手，根據學校需要，組織派她到67學校教孩子們打球，從拿拍、握拍開始學起。孩子們像一張白紙，黃教練認真教授，嚴格管理。慢慢地，67學校的學生成為老挝乒乓球的國手，並影響至今。我記得有一次，廣西乒乓球隊去那個67學校打表演的時候，我就叫那個小孩出來打，他跟那個廣西隊的人打得很多板，打得很精彩，全場都鼓掌。孫健是老挝國家乒乓球隊的總教練。40多年前，他就是在67學校開始學乒乓球的。離開67學校後，他被選拔到北京訓練，成為老挝女子乒乓球的主力選手。坡萬是乒乓球隊的執行教練，他和孫健同是67學校的學生，現在輔助孫健開展工作。 76 ໄປເກົາຫຼີ ໄປເມັກຊິໂກ ກໍໄດ້ລະດັບລົງມາຕິກໆ ລະດັບເປັນທີ 9 ຈົນມາຮອດປີ 1978 ຢູ່ມາເລເຊຍ ການແຂ່ງຂັນເຮົາ ທີມຍິງຂອງເຮົາກໍແມ່ນຍາດໄດ້ຜົນງານທີ່ດີເດັ່ນ ຖືວ່າໄດ້ຢູ່ໃນລະດັບທີ 5 ຂອງອາຊີ. ນັກກິລາປິງປອງໃນຕອນນັ້ນມີແປດຄົນທີ່ມາຮຽນທີ່ປັກກິ່ງ ຖືວ່າໄດ້ຜົນສຳເລັດທີ່ດີງາມທີ່ສຸດ. ຂ້າພະເຈົ້າຖືວ່າລືມບໍ່ໄດ້ໂຕນີ້. 孫健離開老挝時，還是一個6歲的小姑娘，她和妹妹一起輾轉去南寧。她的爸爸是一位老挝人民軍的高級將領，一直放不下孩子的爸爸開了吉普車，悄悄跟在學校轉移的車隊後面。懂事的孫健發現後，堅強地沒有哭，反倒安慰妹妹別哭，不要讓爸爸看到。這一別就是7年。1974年，父親在一次戰鬥中身負重傷，生命垂危。老挝人民黨把他送到廣州救治。傷愈的爸爸很想見到女兒，身在北京的孫健拿著教練給的機票飛到廣州看望父親。孫健和他昔日的隊友們現在依然從事乒乓球工作。這裡的教練都是67學校的學生，每天他們都在簡陋的訓練館中揮汗如雨，創造老挝乒乓球的未來。郭熙也是六七学校的学生，现在他在一家中资酒店工作。一下班，他就来到球馆和队友们打球。这些孩童时的玩伴相聚在一起切磋球艺，是一天最开心的事。郭熙还把他的女儿送进球队，并教他们学习汉语。 他也经常说关于他在以前的学校的事情，我听到又觉得感兴趣。如果有机会，我又想到南宁那个妈妈以前在的那个学校，也想去看一看。 回忆在南宁的岁月，印象最深的就是当时快乐安定的生活。在这里，他们学会了关爱和帮助，学会了自立和上进，体味了人生中难忘的时光。 ຮຽນຢູ່ຫັ້ນລະແມ່ນກິດຈະກຳຕ່າງໆນີ້ແມ່ນດີທີ່ສຸດ ເຮັດໃຫ້ນັກຮຽນຮູ້ຄວາມອົດທົນ ຮູ້ຄວາມອອກແຮງງານ ຮູ້ຄວາມສາມັກຄີ ຊ່ວຍເຫຼືອຊຶ່ງກັນແລະກັນ ຕ່າງພໍ່ຕ່າງແມ່ ຕ່າງແຂວງ ບໍ່ວ່າຜູ້ໃຫຍ່ບໍ່ວ່າຜູ້ນ້ອຍກໍມາຢູ່ລວມກັນ. ເພິ່ນໄດ້ສັ່ງສອນໃຫ້ນັກຮຽນທຸກໆຄົນຢູ່ໃນໂຮງຮຽນນັ້ນດີ ແລະ ມີຄວາມຜູກພັນລະຫວ່າງຄູບາອາຈານຢູ່ໃນໂຮງຮຽນຫັ້ນ ລະແມ່ນດີທີ່ສຸດ. 40多年过去了，在六七学校师生们的心里，他们想念着中国，想念着广西。此时用一首老歌，最能代表他们对老师、同学的祝福和感谢。